พี่น้อง ข้อยสิเว้า มีผู้เฒ่าผู้หนึ่งกับเด็กน้อยอีกผู้หนึ่ง ขับมอเตอร์ไซค์มาหากองห้วยไร่ ระยะทาง 70 กิโลเมตร จากอำเภอบำเหน็จณรงค์มาฮอดจังหวัดชัยภูมิ ขับมอเตอร์ไซค์มา มาเพื่ออีหยังวะติพี่น้องเอ๋ย เพจของน้องคณิษฐายอดจำปา ภรรยาของกองห้วยไร่ ลาวมาเว้าสู่ฟังว่าซั่นสิล่ะ ว่านี่คือพ่อกับลูก พะนะว่าพ่อกับลูกมาหาพี่ก้อง เนื่องจากว่าพี่ก้องน่ะเคยไปแสดงครั้งหนึ่งอยู่ชลบุรี แล้วเอาสร้อยน่ะให้น้อง ความจริงไปแสดงแต่ละสนามนี่พี่ก้องลาวสิเอาสร้อยให้เด็กน้อย ให้เด็กน้อยแต่ละผู้ สนามละหนึ่งสร้อย หนึ่งเส้น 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 แต่บางสนามบางเวทีก็บ่ได้ให้ดอก การที่สิให้ผู้ใดนั่นบ่ได้มีอันเกณฑ์การคัดเลือกอะไร ทำไม มันรู้สึกด้วยใจ พะนะว่านั่นน่ะ ว่าสิอยากให้ผู้นี้ มันเป็นความผูกพันความรักด้วยใจ ว่าอยากเอาสร้อยให้ผู้นี้ ให้ผู้นี้ และสร้อยนี้มีความหมาย ก้องห้วยไร่บอกว่าถ้าให้สร้อยกับเด็กคนไหนแล้ว วันไหนลำบาก วันไหนต้องการความช่วยเหลือ ให้กลับมาหาพี่ก้อง มาขายสร้อยนี้คืนให้กับพี่ก้องในราคา 10,000 บาท ว่าซั่นว่านั่นน่ะ บัดนี้พ่อกับลูกนี่ก็เลยขี่มอเตอร์ไซค์บืนบกบืนบากมาหากองห้วยไร่ ตอนนั้นลาวไปที่ว่าได้สร้อยอยู่ชลบุรีนั่น พ่อกับลูกนั่นก็ไปนำหาเมียเด้ ไปนำหาเมีย บัดนี้นี่ก็บ่ประสบความสำเร็จปานใดล่ะ มาเห็นกองห้วยไร่ก็เลยพาลูกชายแวะเบิ่งกองห้วยไร่ ก็เลยได้สร้อย พะนะว่านั่น สร้อยเส้นนี้มีความหมายกับเด็กคนนี้ ก้องก็ฝากความไว้ตั้งแต่ตอนนั้นน่ะล่ะ บัดนี้มาแสดงอยู่ชัยภูมิ ก็เลยรู้สึกว่าอยากใส่สร้อยเส้นนี้แล้ว ก็เลยพากันมาหากองห้วยไร่ โดยบอกคุณพ่อบอกว่าถ้าไม่มาหาวันนี้ก็คงไม่ได้มาหาอีก เนื่องจากอยู่บ้านน่ะทำอาชีพขายของ ขี่มอเตอร์ไซค์เนี่ย เอาของใส่หลังท้ายรถคล้ายกับรถพุ่มพวงน่ะ แล้วก็ไปขายบ้านนั่นบ้านนี่ ทีนี้มันใส่ลังไปมันก็ได้ไม่เยอะ ก็เลยอยากมาต่อพ่วง อยากได้เงินมาต่อพ่วงมอเตอร์ไซค์เพื่อจะเอาของขายวางในพ่วงแล้วก็ไปเลาะขายนำบ้านนั่นบ้านนี้ ว่าซั่นว่านั่นน่ะ ก็เลยอยากนี่ละเอามาขอความช่วยเหลือจากก้อง เอาสร้อยเส้นนี้มาขายคืนให้ก้อง ว่าซั่นว่านั่นน่ะ ก้องก็ว่ามากันนั่นละ ลาวก็ได้ช่วยเหลือพี่น้องเอ๋ย แล้วก็เว้าไปว่าแนวใดบ่ดีบ่ดีในอดีตก็มันผ่านไปเด้อ บัดนี้ให้ตั้งหน้าตั้งตาสู้ พะนะว่านั่นน่ะ สู้ต่อไป ว่าซั่นว่านั่น เพื่อลูกชายเพื่ออะไร ทำไม ลาวก็เว้าไปพี่น้องเอ๋ย สุดท้ายเบลก็มาพูดให้ฟังว่าพี่ก้องน่ะไม่ใช่คนดีอะไรมากมายหรอก พี่ก้องนะ แล้วเขาก็ไม่ได้ช่วยเหลือได้ทุกผู้ทุกคนหรอก ก็ช่วยได้ตามกำลังนั่นแหละ ก้องก็ไม่ใช่คนดีอะไรมากมาย แต่ก้องเป็นคนดีหม ดีหม ว่าซั่น เมียก้องว่า จะแปลว่าหยังแหม ดีหม ผัวกับเมียก็จะแม่นเว้าเข้ากันดีให้พี่น้อง เมียมาโพสต์ว่าผัวบ่แม่นคนดีอะไรมากมาย ผัวเป็นคนดีหม ว่าซั่น เว้าถึงความตาฮักของก้องห้วยไร่ พ่อกับลูกขี่รถไปหาสละพี่น้องเอ๋ย โอ้ย ลาวช่วยผู้นั้นช่วยผู้นี้ดีเด้ น้ำท่วมก็ไป อันชายแดนเขมรก็ส่งเงินไปให้ ทั้งอันถล่ม ตึกถล่มอยู่กรุงเทพฯก็ไป โอ้ ซ่อยหลาย อันก้องห้วยไร่เนี่ยพี่น้องเอ๋ย ส่ำนี่ละ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ